హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హైదరాబాదీ రుచులు. ఇప్పుడు మనం జలుబు, దగ్గు లాంటివి రాకుండా ఒంట్లో ఇమ్యూనిటీ పవర్ పెంచి మంచి కషాయం తయారు చేసుకుందాము. ఈ కషాయం వారానికి ఒక్కసారి సగం కప్పు చొప్పున తీసుకున్నా చాలు. కషాయం అంటాం కానీ ఇది మంచి ఫ్లేవర్తో టేస్ట్ చాలా బాగుంటుంది. ఈ కషాయం తయారు చేయడానికి 2 బిర్యానీ ఆకులు, 1/2 టీ స్పూన్ మిరియాలు, 4 లవంగాలు, 3-4 చిన్న ముక్కలు దాల్చిన చెక్క, గుప్పెడు తులసి ఆకులు, చిన్న అల్లం ముక్క. ఒక బౌల్లో మనం 2 కప్స్ చేసుకుందాము అనుకుంటే 3 కప్స్ వాటర్ తీసుకోవాలి. ఆ వాటర్ని మరగనివ్వాలి. వాటర్ మరగడం స్టార్ట్ అవుతున్నప్పుడు దాంట్లో 1/2 టీ స్పూన్ మిరియాలు లేదా 10-15 తీసుకుంటే సరిపోతుంది, 4 లవంగాలు, 3-4 దాల్చిన చెక్క ముక్కలు, 2 బిర్యానీ ఆకు, కచ్చాపెక్కాగా దంచిన అల్లం ముక్కను వేసుకొని 2-3 నిమిషాలు మరగనివ్వాలి. తర్వాత ఓ గుప్పెడు తులసాకులను వేసుకొని మరిగించుకోవాలి. 7-8 నిమిషాలు సిమ్లో పెట్టుకొని బాగా మరగనివ్వాలి. మీరు కావాలనుకుంటే దీంట్లో బెల్లం ముక్క వేసుకోవచ్చు. నేను ఇక్కడ బెల్లం వేసుకోలేదు, తేనె యూజ్ చేస్తున్నాను. తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఇంకో 5 నిమిషాలు మూత పెట్టుకోవాలి. ఒక కప్పు తీసుకొని దాంట్లో 1 టీ స్పూన్ తేనె వేసుకోవాలి. మనం ప్రిపేర్ చేసుకున్న కషాయాన్ని ఇందులో వడగట్టుకోవాలి. ఈ కషాయం పూర్తిగా చల్లారక ముందే తాగాలి. సగం కప్పు చొప్పున వారానికి ఒక్కసారి తాగినా చాలు. జలుబు, దగ్గులు లాంటి వాటికి దూరంగా ఉండొచ్చు. బాడీలో ఇమ్యూనిటీ పవర్ పెరుగుతుంది. ముఖ్యంగా ఈ చలికాలంలో చాలా బాగా పనిచేస్తుంది. పిల్లలు, పెద్దలు అని తేడా లేకుండా అందరూ తాగొచ్చు. మీరు కూడా ట్రై చేసి చెప్తారు కదా. ఈ వీడియో మీకు నచ్చినట్టయితే కింద లైక్ బటన్ కనిపిస్తుంది కదా, ప్రెస్ చేసి ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఏమైనా సజెషన్ చెప్పాలనుకుంటే కింద కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. థ్యాంక్ యూ ఫర్ వాచింగ్.